藏身體有了氣息，在沉寂之中，咆哮的獅子宣告憤怒，不再轄制我。到那日早晨，奉你的應許，你被葬身體有了氣息，在沉寂之中，咆哮的獅子宣告憤怒，不再轄制我。耶穌，你以全然的誠，哈利路亞，讚美他釋放我心，哈利路亞，死亡失去了權柄，你破碎所有枷鎖，救贖就在你名中，主耶穌，我的盼望。哈利路亞，讚美他釋放我心，哈利路亞，死亡失去了權柄，你破碎所有枷鎖，救贖就在你名中，主耶穌，我的盼望，主耶穌，我的盼望。耶穌，我愛你，因你先愛我，在我還是罪人的時候，你為我死。耶穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主。因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的供應引領盡的愛追隨我一生，我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛追隨我一生，我降服於你，讓你愛我，永無止境的愛追隨我一生。我降服於你，讓你愛我。 Shalom，弟兄姊妹，哈利路亞！𠊎相信上帝有祝福自家兜儕，阿們。𠊎請弟兄姊妹自家可以來起來啊，在屋下个Shalom，弟兄姊妹，𠊎相信上帝恁愛自家兜儕，阿們。自家來左手佮正手講一聲，上帝恁愛你。呀，自家來拍手分自家耶穌上帝。哈利路亞！自家信耶穌上帝个人真真个好，阿們。每日日子都上帝對自家恁好。 真真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。 再加一次，真真好， 真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，來信耶穌真真好，真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好，真真好，真真好，來信耶穌真拜二，拜三，拜四，拜五，拜六，一隻禮拜真真好，來信耶穌真真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，𠊎个耶穌對你，對你恁好，除忒若个煩惱，除忒若个煩惱，分你有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，𠊎个耶穌對你，對你恁好，除忒若个煩惱，除忒若个煩惱，分你有力量。𠊎个耶穌對你恁好，對你恁好，𠊎个耶穌對你恁好，𠊎个耶穌對你恁好。大家一齊，𠊎个耶穌對你，𠊎个耶穌對你恁好。哈利路亞！耶穌上帝對自家恁好，阿們。這下可以講自家弟兄姊妹聽，耶穌上帝對你恁好。哈利路亞！耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命啊永遠有得救。耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。和散那，和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那。耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。耶穌上帝對𠊎兜儕恁好，若个恩愛有在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那，自家直接拍手。和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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 和散那。哈利路亞！𠊎兜儕來讚美你，上帝。哈利路亞！耶穌上帝，感謝你，上帝，你有在這个𠊎兜同在。弟兄姊妹，𠊎想自家可以慢慢坐轉去。在屋下也好，上帝有見到自家，上帝有來看顧自家兜儕。哈利路亞！自家準備自家个心，自家來增加敬拜自家个上帝。哈利路亞！自家來感恩上帝，自家講上帝，聽耶穌上帝恁好。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好。上帝，𠊎恁愛你。 再一次講上帝聽。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好。上帝，𠊎恁愛你。 自家齊來讚美佢。 𠊎讚美你，上帝。𠊎敬拜你，上帝。𠊎讚美哈利路亞，上帝，𠊎恁愛你。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好。上帝，𠊎恁愛你。 耶穌上帝恁好。 耶穌上帝恁好。 主啊，主，你對𠊎儕恁好。哈利路亞。 恁好，耶穌上帝每日對𠊎恁好。上帝，𠊎恁愛你。𠊎讚美你，上帝。𠊎敬拜你，上帝。𠊎讚美哈利路亞，上帝，𠊎恁愛你。𠊎讚美你，𠊎讚美你，上帝。𠊎敬拜你，上帝。𠊎讚美哈利路亞，上帝，𠊎恁愛你。 自家手舉起來。 𠊎讚美你，上帝。 主，𠊎儕敬拜你。哈利路亞。 拜你，上帝。𠊎讚美哈利路亞，上帝，𠊎恁愛你。 𠊎想手舉，自家舉起來。 𠊎讚美你，上帝。 𠊎敬拜你。 𠊎敬拜你，上帝。𠊎讚美哈利路亞，上帝，𠊎恁愛你。 𠊎讚美你。哈利路亞！耶穌上帝，哈利路亞！耶穌上帝，𠊎兜一條心來你面前，𠊎兜來敬拜你。哈利路亞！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 𠊎兜來榮耀你，耶穌！𠊎兜來榮耀你，榮耀耶穌上帝！一切感恩送分你。哈利路亞！感謝你，耶穌！感謝你，主耶穌！若个恩典恁大分𠊎兜儕，感謝若个力量，感謝若个愛，感謝若个保佑。哈利路亞！上帝，聖靈來膏抹𠊎兜儕，聖靈，聖靈，哈利路亞，膏抹𠊎兜儕，哈利路亞，𠊎兜恁需要你，哈利路亞。哈利路亞，哈利路亞。一切个感恩，一切个榮耀送分上帝，在耶穌基督名。感謝你，主，今當晝𠊎兜一隻渴慕个心來到你面前裡。𠊎兜在這裡也好，在各儕各儕屋下也好，𠊎兜有渴慕个心愛尋你，愛來讚美你，愛來敬拜你，愛來聽若个話語。使到𠊎兜在社會裡歇，當𠊎兜得到若个力量，𠊎兜能夠對付一切个問題，使到𠊎兜儕曉得得勝个路，透過聖靈个牽帶，𠊎兜相信，這兜問題可以來到𠊎个生活中，各樣各樣个生事可以來到𠊎兜个面前，但係𠊎兜依靠耶穌基督个方式，𠊎兜一定得勝个路。在耶穌基督个名，你膏抹𠊎攏總聽若个話語，膏抹若个僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們，哈利路亞！好，就分主耶穌。Yes，請坐。吂有坐就係佮若左片右片，後尾佢兜講一聲上帝祝福自家。阿們。自家拍手分這上帝个anak，上來講佢个話。哈利路亞！拍手啊喂！Yes！哈利路亞！ 哈利路亞！Shalom，大家好！大家就好，有上帝个好吼，有上帝个好，自家今晡日自家還曉來到這聚會，佮自家个上帝係最大个自家个天阿爸。自家開一開經節，Ulangan 31 ayat 6。Kuatkan dan teguhkanlah hatimu, janganlah takut dan jangan gemetar karena mereka, sebab Tuhan Allahmu, Dialah yang berjalan menyertai engkau. Ia tidak akan membiarkan engkau dan tidak akan meninggalkan engkau. Amin. 透過這个經節，自家知上帝講自家愛kuatkan自家个hati。因為做麼个呢？上帝下下都在佢个話語講囉，自家毋好驚，janganlah takut。自家毋好顫，janganlah gemetar karena mereka。透過係麼个生事，透過有自家个麼个問題，透過自家會可能有病痛，透過自家有恁大个問題，上帝講自家聽，自家毋需要驚，自家毋需要顫。因為做麼个？因為上帝講啊，𠊎有在若个心中。𠊎牽帶你啊，你毋使驚啊，若个行个路途，𠊎牽帶你啊。𠊎上帝講，𠊎無放忒你，𠊎都毋會丟忒你，𠊎毋會等你自家單儕行，上帝講。自家講到這个驚，自家做一隻人，講到驚，每儕人咧，𠊎試著咧，自家識經過講到驚个。這个驚都係從自家个思想，從自家一个perasaan。成下自家聽到，想到一个驚，自家會緊想去。該个生事吂做到，成下自家單儕想到，該生事會緊大，會緊凶分自家，已經自家个腦屎仰想，想到自家一隻perasaan，緊驚緊驚，驚到自家毋曉單儕控制，到自家毋曉單儕控制落去，自家tetap自家顛倒薄弱，自家無本事，自家試著無一个能力。Tapi自家个主自家恁奇妙，自家有主个人，自家來到自家个主，自家來到佢面前，自家謝佢，你講，𠊎無仰形个本事，這个問題𠊎無本事擔，這个問題𠊎無本事過。Tapi你係來到來佮耶穌仰形講，耶穌有分你一个問題，耶穌有分你一个力量，使到自家這曉過這个路途，曉過這个恁難个路，自家試著有一隻damai，使到自家這毋會試著這个恁難過。阿爸佢講到，有病痛，係凶係毋凶，恁毋凶，都成下自家試著頭那痛都恁難過。阿爸佢講到病痛恁凶，pasti自家試著有過難過分自家單儕。等下𠊎試下水仔。自家想，阿爸佢講到，首先自家講，自家有病痛儕吼。自家有病痛儕講到今下，若係麼个痛苦，若个病會恁凶。自家人生到聽到一个病恁凶啊，tetap自家試著無一个力量啊，自家試著無一隻semangat hidup啊。自家試著過日這1點鐘都恁難，阿爸佢分自家一日過一日啊，又愛等這，又愛等該，自家一日過一日个路途，bagi自家單儕試著有病痛个，搣自家驚，搣自家愁，搣自家這毋曉想，搣自家試著麼个毋曉做，搣自家試著這無一个精神啊，自家愛搣麼个自家試著這無，搣到都恁無心想啊，因為自家想，毋知𠊎會死無，毋知會恁樣無，毋知會該無。自家个pikiran這，這个驚這，就從dari自家个pikiran來。Tapi自家這愛有sadar啊。自家這知這，自家有主恁能夠來支持自家。自家个主恁本事，分ketika自家menantikan Tuhan，自家等自家个耶穌，恁奇妙个耶穌，自家來到佢面前，自家tetap這mendapatkan satu kekuatan啊。自家這个主，佢無分自家仰形，每日仰形行，分自家單儕行。你這會行恁好个路，佢乜牽帶你；你行毋好个路，佢再牽帶你，佢無等你自家單儕過，榮耀分耶穌。𠊎做一个見證。𠊎這隻朋友，𠊎10過年了，𠊎毋識佮佢聯絡啊。，sejak𠊎轉山去哪裡，佢在巴生恩煞。有一日時間呢，waktu過年恩下，𠊎試著有隻思想緊愛尋這隻人啊。𠊎毋知做麼个，jadi該日呢，𠊎試著𠊎愛尋佢。𠊎尋佢之時，𠊎問佢，你搣麼个了，仰形，basa-basi啦，佮佢發恁樣。一隻禮拜後，佢無看𠊎電話。Terus該日呢，佢恩隻拜六，佢看𠊎電話。該下1點你敲電分𠊎好無？佢佮𠊎講，講好，𠊎愛講你聽一種生事，佢講。Ya udah，𠊎錄到，乜berarti恁大生事，到佢曉愛佮𠊎樣講。1點𠊎langsung敲分佢，佢langsung佮𠊎講。𠊎老公udah年零，毋曉做麼个了。𠊎老公得到一隻jantung病，佢个jantung病，𠊎知間佢老公恁sehat个人，itu從dari佢撞到來个，騎摩托撞到來，撞到udah busin operasi好，tapi得到佢个jantung。佢年零，berjalan年零時間，佢毋曉去做事，hanya屋下。Karena kenapa？佢jantung tiba-tiba一下緊緊行，佢會緊行到恁猛，jadi會mendadak drop忒昏忒。Tapi該下一下tiba-tiba會佢jantung會行到慢慢樣，到佢行慢慢，itu juga dia down，tetap hot，tetap會昏成下，kebanyakan恁形昏。Itu datangnya kebanyakan di sore hari atau enggak di malam hari。每日這都來恁樣形个病，selama年零。佢佮恁樣講，哦ya udah，berarti暗晡夜自家sepakat自家doa。Bagi Tuhan tidak ada yang mustahil。Tapi佢講佮𠊎講，拜一愛開刀了。這前一年啦，就有一隻這醫生子啊，已經開這刀了，在西螺灣叫。愛500條啊！𠊎聽恁分500條吼，自家笑。𠊎又想，往擺𠊎个單儕posisi恁樣，又想哦，佢又係兩隻anak還恁細了，又想𠊎个單儕posisi恁樣。Jadi𠊎就恁愛一心了，就愛佮佢doa。哦，𠊎講，暗晡夜你多點轉店？佢講7點，7點。𠊎錄到恩隻禮拜客家聚會轉7點去禱告，吂知毋成講愛到9點。OK，𠊎到9點，𠊎兜儕sepakat doa。𠊎講，你放定來講，𠊎老公無semangat hidup了。𠊎老公這，試著yang penting佢愛好啊，dengan berbagai cara，佢愛要啊。Yang penting佢愛好。哦，也毋怕哦，你毋使聽這兜麼个，麼个你毋需要聽到恁多，人講到麼个你毋需要聽恁多，你最需要聽就係上帝个話語。上帝个話語哈，都能夠醫治若老公啊。Bagi上帝這，若老公个jantung這，佢在surga，恁多个stok baru，𠊎講，佢恁多放正恁多啊，若老公个jantung今下毋好，佢可以佮你撿走佢，分過你新个哦。Asal你个iman呢，你个信心啊，𠊎講，你个信心你揸穩佮上帝，你bagi上帝這，無奇妙啊，毋會奇妙，毋會mustahil啊。Bagi自家恁mustahil，自家想到，tapi上帝講啊，路變一隻樹恁樣變轉來，恁該佢做个生事，asal你个信心你愛揸穩來。好樣。9點零𠊎兜儕禱告。9點零，𠊎佮佢講，講話語分佢聽，佮佢講，佮佢老公講了。𠊎湊𠊎一隻小組个人juga齊齊，啊，有𠊎兜儕有四儕。打電話，𠊎佮佢講，講講講佢試哦，講𠊎試著咯，毋明你講話吼，你會變恁樣了講。往擺𠊎識你之時你毋係恁樣个，往擺阿娜是毋係恁樣係，今下阿娜恁近前上帝，正曉講上帝个話語，自家就近前上帝，正曉講上帝个話語，係你無近前上帝，你毋曉講上帝个話語，𠊎講。Sambil搞笑。Udah berjalan waktu，佮佢doa到11點半。錄到講天光日了，𠊎 10點，禮拜天光日10點，𠊎愛去醫院了，𠊎愛puasa係無？禮拜了，𠊎無敲電分佢。拜一朝晨，𠊎就一隻心肝恁毋好，算了佢多點去itu，𠊎想到佢番婆佢个單儕都恁在講𠊎朋友。7點半𠊎敲電分佢，佢langsung 𠊎吂敲分佢，佢先敲分𠊎，佢先噭，講𠊎老公送落ruang operasi哦，佢講，送落ruang operasi，講，哦，𠊎講，你莫噭啊，𠊎撿一塊firman分佢，撿到上帝講，在話有，你毋好噭，𠊎會出你个目汁啊，佢講。上帝个話語講到，𠊎講，這話語，𠊎講，這firman Tuhan𠊎撿分你，上帝喊你毋好噭，你會點啊？𠊎講，你毋好噭，𠊎講。Terus上帝講啊，上帝恁maha pengasih，恁maha penyayang，terus panjang kasih dan besar setianya，𠊎講。Jadi你毋好噭，𠊎講，今下自家這一心，自家sepakat，自家翻禱告，𠊎講。在到落到ruang operasi，上帝个手單儕，佮若老公開刀，你毋使愁。根本經過dokter𠊎講，tetapi這上帝這tetap有terlibat啊，𠊎講。Karena自家這在上帝个pihak，𠊎講。𠊎佮佢doa，doa這，Roh Kudus講，講sukacita這分佢个老公啊，sukacita分佢个老公啊。𠊎都，𠊎个單儕都sambil doa，𠊎都恁歡喜，tapi佢个歡喜係麼个𠊎毋知，𠊎徹底恁歡喜。Doa好時講，你毋使要驚，你毋使要愁，自家有上帝，自家个上帝恁奇妙。若个老公tetap佢上帝開刀，毋係manusia，meskipun melewati manusia，tetapi上帝這dalam segala perkara上帝有佮你做，𠊎講啊。Jadi毋使驚，講好。𠊎講你sambil berdoa sambil等，講8點開刀，愛到有3點正出講。Udah講，sambil𠊎 alitit juga佮你berdoa terus講，你juga berdoa terus講，nyembah Tuhan terus，bagi Tuhan這無幾奇妙，你記得記得你去背𠊎講。OK，𠊎講，上帝講這，今晡日𠊎曉分你mukjizat啊，今晡日𠊎乜曉分你mukjizat啊。到selamanya𠊎tetap分你mukjizat，佢講啊。到自家近前自家上帝啊，自家tetap得到佢mukjizat，𠊎講。過了11點半，𠊎食飯，𠊎又想哦佢啊，恁在過佢毋知食了飯吂。𠊎寄信分佢，𠊎講你食飽吂？你下晝愛食飯，你無食飯，kalau你無食飯，你淨坐你噭，你無力好掌若老公，𠊎佮佢恁講。Terus佢langsung敲電分𠊎，langsung video call，講𠊎老公出來啊，𠊎嚇到，做麼个恁吂出來，跟講3點。送人出去先video call分𠊎，𠊎都tanda tanya做麼个，𠊎問佢做麼个，佢都毋曉應𠊎，該下𠊎翻敲電分你講，kayaknya nggak jadi operasi，佢講，毋使開刀，佢講。𠊎都恁penasaran，𠊎都寄信分佢，佢都無讀𠊎。過了無下佢翻，佢send分𠊎講，kayaknya愛翻CT scan啊。𠊎都bener-bener penasaran啊，都等到天光日拜二朝晨頭，sekitar 8、9點樣，佢寄信分𠊎。感謝你啦，你自家齊齊doa，今晡日這，𠊎轉醫院了，𠊎愛轉，𠊎轉到𠊎屋下了。𠊎都仰讀等下，慢慢讀等下，做麼个都會毋使operasi，𠊎無想麼个。Terus𠊎講，做麼个？𠊎問佢做麼个？醫生講啊，毋使operasi啊，selama ini原來佢个病這，pas愛開刀之時啊，該醫生又開ragu啊，愛翻去，翻送出去CT scan，翻照手，翻照全身照手，照到這selama ini个病這，照到無看到該病啊，該病無忒啊，佢講啊，榮耀分耶穌。哈利路亞，自家耶穌真實係luar biasa。講無忒啊，𠊎試著讀哦，該信呢，𠊎準備，𠊎試著，上帝你會恁奇妙，仰𠊎試著啊。𠊎真試著，真係，上帝，真係，上帝，𠊎試著係上帝啊，該有該下咧，𠊎試著𠊎毋知愛仰會分𠊎攬到咧，佢無分𠊎放忒啊，因為佢係恁好个上帝，係恁奇妙。落到ruang operasi，還上帝能夠醫治佢啊，還毋使開刀啊，開刀愛500千，毋係500千，愛500條啊。500條毋使出啊。佢个病啊，醫生查到無啊，講該拜一啊，還再倒轉去還查，查清楚愛還查加一輪啊。𠊎講，頭先𠊎佮佢還講，佢還提醒𠊎，你imani terus啊，dengan sepakat dengan Tuhan，bagi Tuhan tidak ada yang mustahil，𠊎講。𠊎講，你毋使驚。佢講，sangat Tuhan kita sangat luar biasa，佢講，啊，自家个上帝恁奇妙个上帝啊，自家个上帝恁大个上帝，自家个上帝這全能个上帝啊，佢講，使到這，佢講這，dari以前轉到今晡日啊，𠊎無一輪昏啊，佢講啊，榮耀分耶穌。無一輪昏啊，sedangkan每年零个時間啊，每一日啊，佢harus愛昏忒啊，最無昏忒有一輪啊，karena佢jantung berdetak到enggak stabil。今下dari出醫院到這下到今啊，佢這毋會昏啊，佢udah seperti orang normal，tapi今下佢還吂出店，tapi這每日這佢udah seperti biasa。佢个semangat hidup這今下這佢還好講啊，benar-benar luar biasa到毋會講這一日這想𠊎會死哦，想𠊎車恁短命哦，𠊎个病無好醫哦，𠊎个masa depan無忒哦。Jadi selama ini啊，佢今佢个pikiran啊，搣佢較單儕驚啊，使到這，搣佢這無一個力量啊。佢今下佢知到上帝有行个神蹟分佢啊，仰形今下佢有隻semangat hidup。佢个病這，曉講這，seutuhnya無愁啊。佢這semangat hidup恁luar biasa，𠊎講你harus愛近前上帝，你近前上帝，bagi Tuhan enggak ada yang mustahil，你selalu mendapatkan mukjizat，𠊎講。因為自家个上帝，佢係做mukjizat个人啊，𠊎講，係mukjizat都係從佢來个人啊，𠊎講。Jadi bagi自家，𠊎講啊，自家manusia會驚，會，tetap會，聽到麼个會驚，會，毋會講毋會。Tapi自家有上帝，自家近前上帝，佢分自家一個kekuatan，佢分自家一個力量，使到這，自家這hadapi這，向麼个生死，向麼个問題，向麼个痛苦這，自家有一個damai啊。自家近前上帝這，自家mencari kerajaan Allah，自家這有得到一個力量，自家有得到一個damai和平呀。有得到一個和平。Ketika自家有個和平啊，在自家个心中肚啊，自家有麼个生死恁亂分自家這，自家有個和平在自家个心中肚，自家个pikiran，自家曉想啊，這個生死𠊎愛仰般來行啊，這個生死𠊎愛仰般。Kalau係你亂亂啊，亂亂，亂亂啊，有聽麼个生死緊張緊張啊，亂亂啊，你亂个生死這，你毋曉想啊，你亂到這，你想到這，你做个生死這，你會行錯啊。Tapi這，kalau自家這，有一個定心，有一個和平个心，上帝分自家个，自家坐等自家來想，自家想，上帝這會分自家聰明智慧，自家行這個路，自家tetap得到一個好路，自家上帝講啊，你會經過這個路途恁苦，會恁試著無本事過。Tetapi pelangi yang indah，pelangi毋知講麼个，哈？尖芎，靚，靚，天弓，天弓，毋識聽過。啊，有一個天弓恁靚个這等候你啊，上帝講啊。Jadi自家這做上帝个細人，自家有一隻天阿爸，恁好个阿爸。自家有麼个生死，自家來到佢面前，自家這榮耀佢名，自家這講佢个名，因為佢个名係最大个名。哈利路亞！開一個經節，Yesaya 41 ayat 10。 Janganlah takut, sebab Aku menyertai engkau. Amin. Janganlah bimbang, sebab Aku ini Allahmu. Aku akan meneguhkan, bahkan akan menolong engkau. Aku akan memegang engkau dengan tangan kanan-Ku yang membawa kemenangan. Amin. 這個話語講到啊，上帝啊，个話語下下講到啊，毋使驚，毋使驚，毋使驚，毋使愁，毋好顫，毋好煩，毋好恬恬來驚，因為上帝啊，𠊎有牽帶你，上帝自家个天阿爸有牽帶你，有tolong你，有牽你个手，帶你贏个路。上帝講：「你無來尋𠊎，𠊎都毋知你係有恁強無。」Tetapi自家係有來尋上帝个人啊，上帝知啊，自家恁需要上帝啊，自家這無上帝這，自家這搣麼个做麼个啊，都試著做到無一個damai啊。毋使講麼个，朝晨頭早早，自家係䟘來無讀聖經，無早早䟘來禱告，無早早䟘來佮耶穌聖靈講話，自家試著這愛做麼个生事這，該一日這，自家無試著有个和平分自家，因為做麼个，自家試著人啊，有厥batas啊，人這自家係想麼个這，愛做麼个這，成下這會搣自家个腦屎這，恁多去想啊。Tapi這自家這朝晨頭早早䟘，自家有敬拜耶穌，自家有尋佢，自家有禱告，來到佢面前，佢分自家一個力量，佢分自家一個damai，佢分自家一個hikmat，聰明，使到自家做个路途，行个一日過一日个路途，佢牽帶自家，自家行到這，順順行等去啊。Meskipun自家會經過tiba-tiba有个masalah來，tapi自家試著毋會驚啊，自家會試著有隻心安定啊，自家會試著，雖然今日𠊎試著恁難過，tapi呢，𠊎還試著這，𠊎有一隻耶穌保𠊎啊。𠊎還有一隻天阿爸這，佢个目珠這每日正等𠊎啊，𠊎行每个路，𠊎一个腳步過一个腳步啊，佢就正等𠊎啊，jadi𠊎試著𠊎恁有能力啊，因為自家个上帝講啊，𠊎這selalu這分你能力了，你若个嘴啊，若个人啊，若个心肚，若个pikiran，semua這，有在𠊎个肚裡了，有在𠊎个能力了，你這愛講麼个這，你得麼个啊。Jadi自家个口話成下講到尾，自家這，知自家成下doa，講mungkin啦，講自家个病痛，吂好今日韶早，後日、多日、1年、2年、3年，tetap自家這毋好bosan啊，tetap自家這來珍惜這，來佮佢講。Karena這自家耶穌講啊，waktu Tuhan adalah waktu yang terbaik。耶穌講，佢个時間啊，tetap係對，最對，對分你了，佢講啊。自家毋曉討啊，今日這你祝福𠊎，你harus今日分𠊎多多鐳。今日你祝福𠊎，今日𠊎就愛好。Boleh kita katakan seperti itu。好，恁樣形講毋會毋好。Tetapi這，上帝講啊，𠊎个時間呢，有分你啊，𠊎毋係亂采來分你時間啊。Ketika今下𠊎分你亂亂分你時間啊，mungkin你毋曉terima。Tetapi這上帝安排分自家个時間呢，係最好个時間了啊。Jadi自家這，毋好恁多講，做麼个會有恁樣生事，做麼个，做麼个，做麼个啊。Dulu𠊎單儕有个情形講，做麼个會恁樣，做麼个會恁樣，做麼个𠊎老公會死忒，做麼个會恁樣。Nah, ketika這𠊎恁近上帝，𠊎恁分明上帝个話語，恁多分𠊎有生得聰明。哦，ternyata上帝分𠊎經過這个生死，這个問題，𠊎曉行過這个生死，𠊎曉lewatin。到今晡日，都自家這，tetap還有一個damai个心啊，tetap自家這有一個kuat个心啊。上帝，自家个masalah這，enggak selalu seperti itu，毋係恬恬像恁樣啊。Tetap上帝講這，會曉berlalu，會曉過忒啊，毋會講毋過忒啊，上帝講。在Matius 28 ayat 20b講到，Aku menyertai kamu senantiasa sampai kepada akhir zaman。上帝講啊，𠊎牽帶你啊，永遠都係牽帶你啊，senantiasa講麼个？時常，時常𠊎牽帶你啊，到akhir zaman啊，毋係淨今下韶早後日𠊎牽帶你，tetapi selamanya，時常啊，時常到永永遠遠，到akhir zaman。哈利路亞！上帝講啊，𠊎看顧你，𠊎 menjaga 你，𠊎tolong 你，𠊎 melindungi 你。佢講，𠊎上帝啊，毋識睡目睡到恁落覺啊，佢講啊，tidak tidur dengan terlelap。仰般講唐話？Saya seperti itulah。上帝講啊，自家manusia咧，還曉睡目睡到恁樂覺，ketika細人會吵自家，tapi自家个上帝咧，毋識咧，對自家，selalu佢个目珠啊，selalu佢个wajah，selalu咧memandang自家senantiasa，毋識講咧，放忒自家一下子啊。佢牽帶等自家，佢牽等自家个正手，佢毋識放忒自家，使到自家行个路得到一个kemenangan。哈利路亞，阿門。感謝斌哥。 好，手分上帝，大齊家，來，搞琴搞鼓上來。呀，𠊎相信大家得福，今當晝透過這个上帝个話傳出去，該透過佢个見證，啊，對基德有發到病，有麼个生死有个問題，毋好愁，毋好驚，毋好噭，毋好顫，對於上帝無有講無可能，呀，這个jantung講愛開刀，毋捌有打，tapi透過佢兜个信心，佢兜个禱告，上帝做神蹟，落到開刀房，變毋使開刀，攏總都係上帝做个神蹟，拍手分主耶穌，大家讚美上帝，跳過來，大家起䟘來。 愛麼个發生來哩，有在𠊎个心中裡。 對啊，上帝，你有在𠊎兜个心中。 𠊎要來求佢，因為有上帝。雖然生下有問題， 哈利路亞。 會來到𠊎心中裡。主耶穌若个恩愛，有在𠊎兜裡。若个話語，醫好𠊎兜裡。若个話語， 惜自家个上帝，愛自家个上帝，有照顧自家个上帝，意思自家有親密个，有親近个，佢惜自家，佢求禱告，佢幫助自家，佢求佢，佢救你。你个信心對佢愛將，佢做神蹟分自家。所以呢，自家世間在度呢，無一隻人，就講無有生死，無有講無問題，也無有講無問題，每個人都會。但係自家有在上帝个方面，自家毋使驚驚，因為佢个話語講自家定定。 耶穌上帝，𠊎兜相信你。若个話語，若个話語，醫好𠊎兜裡。若个話語，本來就得救。 若个話語本來就得救。今當晝呢，你屋下个人，係有發病个，𠊎禱告分你，你信心，在耶穌基督个名，你个病得到好，你个病消滅，你个身體得健康，你有人工有心腸个，透過耶穌个神蹟做分你，你个心腸得到好忒，你个病痛得到好忒，你个頭那痛得到好忒，你个發燒得到好忒。在耶穌个神蹟做在你个心中，在耶穌基督个名禱告。 耶穌上帝，𠊎兜相信你。耶穌上帝，耶穌上帝，𠊎兜相信你。 耶穌上帝，𠊎兜相信你。 耶穌上帝，𠊎兜相信你。 拍手分主耶穌，自家全能个主，自家應該愛讚美佢，應該愛讚美佢，讚美佢。哈利路亞！一切个感恩，一切个榮耀都係送分主耶穌。感謝若个話語，感謝若个見證，透過若个僕人傳出去，分𠊎兜得到這个福，𠊎兜得到這个力量。𠊎兜在屋下儕也得到你个力量。𠊎兜相信，𠊎兜有弱點，緊當𠊎兜得到強壯。感謝你，主耶穌，你牽帶這个客家聚會，從頭半中央到尾，攏總你做到最好个。今下𠊎兜愛來雙手擎䟘來接你个恩典。兄弟姊妹們，自家手擎䟘來，因為這个客家聚會都係到這為止，自家來接這个上帝个平安、快樂、健康，充滿了自家个心中。耶穌上帝恁惜自家，佢毋識放忒自家，佢做出一个見證分自家，佢惜自家，佢死，佢復活，使到自家得勝。而且聖靈又个同在，又个牽帶自家，從這下到永久永久，佢个同在，佢帶自家去得勝个路。自家在耶穌基督个名，自家感恩，自家禱告，相信儕講，阿們。哈利路亞！兄弟姊妹，記得當早聚會9點到6點，自家有聚會，自家來翻到講轉來禮拜，暗晡夜6點个後生人呢，自家休息呀。OK，上帝祝福大自家。 阿們。